15ই আগস্ট আর তো বেশি দিন নাই, কাছাই গেছে গিয়া। আর স্কুলো বেশি পড়াশোনা অর না, বাচ্চারা আইরা না। আর ইতারেও এইবার কইছিলাম স্কুলো একটা প্রোগ্রাম করাইতাম। দেখি তো ছাত্র কিন্তু শিয়ান শিয়ান ছাত্র যারা আছইন, তারা মিলিয়া প্রোগ্রামগু করানি যায় কি না। এলাকাত তেমন উৎসাহ নাই মানুষর 15ই আগস্ট নিয়া। এটা বুঝাইতে লাগবো মানুষরে। স্বাধীনতার লাগি যারা প্রাণ বিসর্জন করছইন, এই বিষয়টা, এই বার্তাটা কিন্তু আমরা সমাজর কাছে পৌঁছাইতে লাগবো। এই রাহুল রে, ও স্যার। কিতা কররে, আছো ভালা? স্যার, আমি মনে মনে খুঁজাইরাম তুমাতানরে যে 15ই আগস্ট তো আর কিছুদিন পরে, তে ই ব্যাপারে যে আমরা স্কুলো ইফরা কইরাম একটা প্রোগ্রাম করতাম। তে তুমিতাইন যারা একটু শিয়ান ছাত্র আছো, বড় বড় ছাত্র যারা আছো, এরারে লইয়া প্রোগ্রামটা করতে লাগবো। অইবো স্যার। কারণ স্বাধীনতা বস্তুটা তো বুঝরায়, কারণ আমরার এই দেশ একদিন পরাধীন আছলো, এখন আমরা স্বাধীন অইছি। তে যারার আত্মবলিদানর কারণে আমরা স্বাধীন অইছি, যে এরারে স্মরণ করা আমরার কর্তব্য। অইবো স্যার, আমি সবরে কইমু, আর তা ফ্ল্যাগ উল্যাগ তো ইয়ে করা লাগবো, সাজানি উজানি সবতা লাগবো, আর কিছু খেলাধুলা অইলে ভালা। খেলাধুলা অইবো, আর আওয়ার সময় যে বিভিন্ন ধরনের ফুল এগুলা আনিও, মানে স্কুলটা আমরা খুব সুন্দর করি এদিন সাজাইতাম, একটা জাঁকজমকপূর্ণভাবে অইতো, অন্য মানষে দেখিয়া বুঝতো যে এই জাগাতে কিতা চলে। কারণ এই স্বাধীনতা বস্তুটা অনেক মানষে বুঝে না। এই বার্তাটা আমরা প্রোগ্রামর মাধ্যমে এই বার্তাটা আমরা সমাজো প্রচার করতাম। আর খেলাধুলার মধ্যে মানে কি কি খেলা, কোনগুলা রাখলে ভালা অইবো মনে হয়? ভলিবল, এই দৌড়, ফুটবল, তারপরে এইগুলা করে। তো ওই জয়নাল বা ওই যে সুয়েল তারা আছে যে, আচ্ছা। তারার লগে বিষয়টা আলোচনা করিও। আর একবার মানে আমরা ওই স্বাধীনতার আগের দিন আমরা একবার বই যাই, বওয়ার পরে যে আমরা আলোচনা করমু কিরকম করতে লাগে না লাগে। আর তুমিতাইন বড় ছাত্র যারা আছো, যে মানে এই বার্তাটা তুমিতাইন পৌঁছাইতে লাগবো, সব ছাত্ররে কইও মানে এদিন থাকতা উপস্থিত জানে। আর আমরা এবার জাঁকজমকপূর্ণভাবে আমরা 15ই আগস্টটা পালন করতাম। আর কথা অইছে গিয়া, সারারে কইও আরে, আর আমরা প্রোগ্রামটা সুন্দরভাবে করতাম। আর আমিও বার অইছিলাম অউ কারণে যে কইরাম, আমার যে ছাত্র যারা আছে তারারে কইমু, কারণ দীর্ঘদিন তো স্কুল বন্ধ আছে, তারারে পাইরাম না। তো আমি কই সব ছাত্রর বাড়ি বাড়ি গিয়া বিষয়টা আমি কইমু, আর 15ই আগস্টর বিষয়টা আমরা আলোচনা করমু স্কুলে, আর প্রোগ্রামটা অইবো। তুমি সবর লগে প্রচার করিও, আর আমি তারার লগে মিলিয়া আই গেছে, তারার লগে। অইবো স্যার। আর তুমি কইও, বুঝছো নি? আর স্বাধীনতার ব্যাপারটা বাড়িত গিয়া বুঝাইও সারারে, যে 15ই আগস্ট কি বস্তু, ইটা বুঝাইও সারার লগে। আমার বাড়ির পিছে আইয়া অনো বেড় দিবার জাগা। হ্যাঁ? কাঞ্জি আনি ফালাইতাম বাড়ি, হে আমার অনো বেড় দিলাইছে। হ্যাঁ? মাতিলাম না খালি, মানষে পাইলিবা, মানষে খারাপ অইলিবা করে। ও আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা বেটা? ভালা আছো নি বা? জি ভাই, ভালা আছি, কিতা অইছে? ও, আপনার লাগাল পাইতাম আছিল। পাইতে বেটা মাতিস না, আমার বাড়ির পিছে। আমি কাঞ্জি বাড়ি যেন ফালাই, কাঞ্জি বানি। অনো হে বেড় দিলাইছে, কিন্তু তার সীমা ইখান। ও সত্তার ইগু। আর পাইছে না, আমার পিছে বেড় দের। আচ্ছা রে ভাই, ইখান বাদ অগস্ট দেও। বলছে, কিতা অইছে? আমরা স্কুলর মাস্টারে ছাত্ররে ইয়ে কররা, তুমি তার 15ই আগস্টটা পালন করতা। 15ই আগস্ট কিতা একটা? টাকা লাগে। আমরা সব মানষে সাহায্য সহযোগিতা কররা, ইখান করতা, ইখান করাটা ভালা। কিন্তু আমরাও তো স্কুল লাইফে জীবনে পড়াশোনা মাস্টার অকলেও কইছইন, আমরা যে 15ই আগস্টটা মানাটা ভালা। আপনেও থাকতা, থাকি, এখন তো গেলে বুঝবা আপনে। 15ই আগস্ট কি বস্তু, আপনে গেলে বুঝাইবা। 15ই আগস্ট কিতা বেটা? পয়লা তো কইতে, 15ই আগস্ট, 15ই আগস্ট কিতা? বুঝইন, 15ই আগস্ট কিতা? গেলে তো অইন্য আগস্ট কিতা? মাঘ মাস না পুষ মাস? ইটা মাঘ মাসও নায়, পুষ মাসও নায়। আপনে হিনো গেলে সব কিছু জানিয়া বুঝবা বালা করি যে 15ই আগস্ট কি বস্তু। আপনে অনো যাইবা, হিনো মাস্টরও আছইন। ই সময় নাই 15ই আগস্ট, 15ই আগস্ট খাইয়া, আমার টাইম নাই। বা আপনে বুঝইন না। কিতা করতাম গিয়া ইনো আমি? কিতা হাজার হাজার মানুষ এই শহীদ অইছইন এই কারণে, 15ই আগস্টর কারণে। আপনে ও, স্বাধীনতা। তে তো কই ওটা ভাঙ্গাইয়া স্বাধীন, যাই, যাই, তা তোরা গিয়া করতা কিতা রে বেটা? ও চকলেট, আইজ 32 বছর খালি চকলেট খাইতে খাইতে আমার মানে গলা শেষ। পুরোটা কোন যাইবা, আপনে খাইবা চকলেট, দুইটা না, না, বুলাইয়া দিস বেটা। না, আপনে যাওয়া লাগবো। আপনে গেলে ইনো জিনিসটা বুঝবা। 15ই আগস্ট কি মর্যাদা দেওয়া লাগে না দেওয়া লাগে না, আপনে গেলে ইনো বুঝবা। আরো বিশিষ্ট মানুষ অকল থাকবা, দেখবা 15ই আগস্ট মানা লাগে না মানা লাগে না। আপনে হনো গেলে বুঝাইবা। প্রায় আমরা তিন কুড়ি বয়স, আর তোর এক দেড় কুড়ি অইবো। অত স্বাধীনতা মানাইলাম, বুঝছস না নি? অখন আমরা তো হিকাই রে স্বাধীনতা। ও চকলেট আর ওটা, ইতা আমার সময় নাই। আরো বেটা বহুত আছে। আবো এগু আছে, আবো কিতা 26 তারিখ, কিতা করইন, 26 জানুয়ারি। ওগু যাইমু, এগু সময় নাই, আমার দরবার পিছে বেড় দিয়া বেড়া লাগাই গিয়ার দিছে। কিছু তফাত আছে। এগু 15ই আগস্ট একটা আর 26শে জানুয়ারি একটা, দুইটাই নয়, দুইটা তফাত আছে। বুঝাইছেন? হিগু অইলো 26শে জানুয়ারি প্রজাতন্ত্র দিবস, আর ইটা অইলো স্বাধীনতা দিবস, দুইটা জিনিস পার্থক্য। একদিনে পারলা না, একদিনে কিতা লাগি করলা না, দুই দিনে কিতা বেড়া লাগাই দিলাই, দিলাই, গরিব মানুষরে মারতা করি। এখন 26 তারিখে খাইয়া নাই খাম। ইটার বাদে যাইবা, দেখবা, গেলে ভালা অইবো। আপনে বুঝরা না তো, পড়াশোনা করতে আছে তো বুঝাইলাও নে। আসসালামু আলাইকুম, জি। আসসালামু আলাইকুম। তা ওরা ভালা আছইন নি? জি ও। তা আপনি অনো চকলেটর প্রোগ্রাম কিতা, মানুষ উনুষ জমাইরা 15ই আগস্ট না কিতা বুলে অইতো। চকলেটও? স্কুলো কিতা প্রোগ্রাম কররা? চকলেটর প্রোগ্রাম কে কইলো আপনে? গুরুত্বতা ফাটাই দিতাম কইরা। ইটা চকলেটর প্রোগ্রাম না। ইটা বউত গুরুত্বপূর্ণ একটা জিনিস আছলো, অইলে ইটা কিতা মানতায় আর কিতা যাইতায়। আমার গেছে আইছে অনেক নিমন্ত্রণ। কিন্তু রে বাবা, অরিজিনাল স্বাধীনতা দিবস যুদি আজকে ভারতবর্ষের মানুষে পালন করতো, তো ভারতবর্ষ অইন্য রূপে অইন্য রঙে চললো অনে। ভারতবর্ষের মানষে এদিন দেখবায় কাম কররা বন্ধ, এদিন ইগু হিতা ফুড়ির বাড়ি মশা লইয়া যাবা, অতা লইয়া, হতা লইয়া, সারা লইয়া ব্যস্ত। এদিন আমাদের সেই ভারতবর্ষের এত মহান দিন, এত গুরুত্বপূর্ণ দিন, যে দিনর কারণে লাখ লাখ শহীদ অইছইন, এই দিন আমরা সেই শহীদদের আত্মার সদ্গতি কামনা করতাম এবং স্মরণ করতাম। আমরা ছাত্রছাত্রীদের জানাইতাম যে কিতা অইছলো, কিলা আইলো, খানো আছলো আটু, খানো আইলো গিলা, আর এবলা ভারতবর্ষ অইলো কিলা। ইটা গেলে অরিজিনাল তাকে কইবো নি, ইনো গেলে হুনতে পারবো নি? সম্পূর্ণ শুনবায়, কিন্তু কে কইবো, আজকাল কেউ তো গুরুত্ব দেইন না রে বাবা, তার লাগি আমিও বাদ দিলাইছি। কেউ আইলে বড়, কেউ আইলে কিছু কইলে কিমান গেলাম, বুঝলাম। মাস্টরর লগে একটু যোগাযোগ করিয়া দেখিও, কে আইবা। আমারেও তো কইছে। আপনে খানো যাইতা? আমিও যাইতাম অন্য ফুড়ি এগু বিয়া দিছলাম, ইগুর বাড়ি কিতা এক বেজাল এখান লাগছে। ও চাইয়ার দেখি, ইতা তো ফুড়িন্তরে দিয়ারলেও নানান বেজাল। আর ফুড়ির দুষ না ফুয়ার দুষ, কিতা হাকগুলিরও দুষ অইতো পারে, নাও অইতো পারে, ও এমনেও লাগি যায়। আইবা এদিন, আইবা না, এদিন আইবা। আচ্ছা, আচ্ছা, দেখি। আল্লাহ দুয়াই রে, দেখো পথঘাটর অবস্থা। অখানতা কতদিন কইলাম বুলে অখানতা ঠিক করিও। ও কিলা লামতা, এখন যুদি পড়ি, চেরাত খাইয়া মাড়ইলগু ভাঙ্গিবো। ইয়াল্লা, কুনবাদি লামতাম বা। আল্লাহ মাবুদ। ও আল্লাহ, তুমি ইজ্জত রক্ষা করতায় রে বা। দেখো, না হুমারর দাঁতো করলে গুতা বাড়িত না কইলাম বুলে আও বাদি আমার লগে। ও কিলা লামতায়। আল্লাহ, আল্লাহ, দুয়াই রে মাই। বুঝা তার এক ফাড় লামছি মনো কয়। এগুতা নাই কুনু বায় ডাইন বাউত। খানো গেলা। ও, নাতি রে। ও ভাই, আয় চাই, ও ভাই, আয় চাই। ও ভাই, আয়। ও ভাই, আয়। কিতা অইছে? ইনো কিতা করদায় মে? ইনো তো বই থাকছি রে বা, ভালা লাগে না, শরীরর মাঝে আলসি লাগে। তোরে নু আইজ 3 দিন আগে খবর দিলাম, কইলাম আমার লগে দেখা করতে, আইলে না তুই। গেলে না গেলাম, গেল না, তুমি মসজিদে গেছো গিয়া, আমি কিতা করতাম? সেদিন গিয়া পাইলায় না মে, তে বাদে গেলায় না এক চক্কর। ও দাদা, বাদে আর আমি সময় পাইছি না রে বা, যাইতাম। সময় পাইছো না? যে না রে, বাজারো গেছিলাম গিয়া। কিতা করো এমরা সারা দিন? আর কিতা করতে, তো গরু অনতা হনো নিলাম, হনতা হনো আনলাম। ওই তো কাম বালি। আর তোর হুরুতা ইগুন খানো, ইগুন তে গরু ইগুন চাইন না নি? ইগুন তোর মাত মাতে লাভ নাই, আমার কথা বাদে মুটেও হুনইন না দাদা। আচ্ছা হুন, যেটার লাগি তোরে খবর দিছলাম। কও। অউ কাইল বাদ পরু স্বাধীনতা দিবস। মাস্টর বেটা আইছলো বাড়িত, ইস্কুলো বুলে ইবারও কইছে কিতা খেলাধুলা করানির বাইতো বেটায়। অনো থাকা লাগবো, তুই মোর লগে যাওয়া লাগবো। ই তো বো দাদা, আমারে আর যন্ত্রণাটা দিও না, আমার বন্ধু আলি ফালাইয়া তুয়া, জমিন সব হুকাই যার, আমি পারতাম নায়। তুমি হরাইয়া তোর আলি, আলির মাতার মাতিস না আমার সামনে একবার। সারা বরসে একবার আইছে স্বাধীনতা, অউ স্বাধীনতার লাগি মানষে কততা করছইন। আমি নিজে স্বাধীনতার সময় আছলাম, অউ তোর যে মাইজলা ফুয়া দেখবু, অগুর লাখান আছলাম। আমরা দেখছি মানষে কি জাতর কষ্ট করছইন, কত মানুষ মরছইন, মরছইন রে, কিতা কইতাম। লাত খাইছো এক, আর এখন লাত খাইয়া এখন আকল অইছে। ও মে লাত খাইয়া, অউ আমরা লাত মুরকর খাইছি, গতিকে তো তুমি তাইন আইজ স্বাধীনভাবে চলরায় ভারতো। আর নইলে তুমাতানরে তুকাইয়া মিললো নিও নে। আমার কুনু অসুবিধা নাই দাদা, আমি সকাল থাকি রাইত পর্যন্ত আমি পুরা স্বাধীন। আমার বেটিয়ে কথা হুনে, হুরুতায় হুনে, গাঁওয়ালায় হুনইন, আমি সব ঠিক আছে, আমার দেশ দোষ লাগে না। খালি তুমার কান দেখলে অইতো নায় তো। অউ যে কত মানুষ মইলা যে, তারারে তো স্মরণ করতায়, ইয়াদ করতায়। সারা বরসে একদিন স্বাধীনতা আইছে। ওইটা তো ঠিক আছে দাদা, তারার নু বন্দুক আছিল, দা আছিল, আমরার নু কুনতা নাই, লাঠি বা লাঠি। এই, বলান মাতিস না, অত বারা মাতিস না, বাড়ি মারি ফাঁসা ভাঙ্গিলি। তুমি তুমার যাও, আমার ইতা কইও না, আমার পারতাম না। আমি তোরে কইছি, তুই আইস, অউ সামনের শনিবারে যাওয়া লাগবো ইস্কুলো। বিয়ানে আগুয়ান যাইমু, ফজরর নমাজ পড়িয়া যাওয়া লাগবো। যাইতাম শনিবারে, খাইয়া কাম পাইয়া না, আমার বউ জমিন হুকাইয়া যার গিয়া, আমি রুইতাম না নি গিয়া। ও মে, আতো তো সময় আছে, এই 2-3 দিনে শেষ করস না, তোরে কেউ না করের নি। আর তো সময় নাই, নাই, 2 দিন মাত্র, 2 দিন। আচ্ছা, তুমি তুমার যাও বাবা, কাকু ভাই, তুমি যাও, তুমি সাথে যাও, করো, আমি পারতাম না। বলান মাতিস না, তুই আইস, যেলা অয়, তোর হুরু ফুয়া অগুরে পারলে লগে লইয়া আইস। ইস্কুলো ইনো খেলাধুলাও আছে, খেইরুল খেলাইবা হুরুতায়, এর বাদে পরিষ্কারও দিবো মাস্টর বেটায় কইছে, চকলেটও খাবাইবো। চকলেটও দিবো নি? চকলেট খাওয়া যাইতায় নি তুই? আমি না, আমার লগে উতা যাইবো, উতা মায়া করলে দিতে যাইবো, বলান দিও। এদিন চকলেট খাওয়ার দিন নায় বে, চকলেট খাওয়ার দিন না, চকলেট তো হুরুতারে জমাইয়া খুশি করি খাবানি অয়। আচ্ছা, ইটা তো আপনারা যাইবা না নি? গেলে অউ বলা কখন তুলবা না জানো উপরে? তুললে চকলেট দিতে আমারে ধর, আমারে ধর, আমার শরীরে কাঁপের, হো, হুতিল্লা এগুলা আমি আইছি, আল্লাহ মাবুদ কি মলটা না, আর আমারে অনো, আমি শুধু যাইতাম রে বা বন্ধু। এক কাম করো না তে, এক কাম করো, মিয়া সাবরে টেকা 10গু দিয়া দোয়া করাও। না, না, তুমি আমরার মাথা ছাতি না নিবা, তুমি টেকা দিয়া আমরা বাঁচিয়া আছি। বলান মাতিস না, বলান মাতিস না। আয়। আচ্ছা, আও। কইয়া বাচ্চা, আইছলাম তো আপনার বাড়িত, পাইলাম নু, সেবা তো ভালা অইছে। অউ যে ব্যাপার যে আপনারে কইছলাম যে। ও, কইনা বেটির ব্যাপারে? জি। ইনশাল্লাহ, কইনা বেটি এগু আমি পাইছি। কিন্তু অতা কেস লই যাই ওরা, কইনা বেটি টইনা বেটি। জামাই লাগে, কইনা বেটি লাগে, পাঙ্গুন মিয়া জাগাত হাজির। কিন্তু স্বাধীনতা বাধীনতা লই যাই না বাবা। বুঝছস না? ইতা আরে বাবা, ছাত্তিগু তো অইন্য সেবা আছে। না, বেটা, ইগু তো অইতে না, নিয়ে খাসলত অই গেছে। ইগু ওলা মানে যায় না, ঘুমাই তো প্রায় সময় রাখি দি। না ভাই, না বা সময় লইয়া বুদ্ধি দিত। লইয়া বুকা স্বাধীনতা বাধীনতা ইতা কইও না বাচ্চা। তুমি পড়াশোনা করছো না, ইতা মর্যাদা বুঝাইতে না। তোমার না অইলো অউ দুগুদি এখানো লাগাইতে। অউ দিলাম, জোড়া লাগাই দেউক্কা। স্বাধীনতার মাত খান, দোয়াই আল্লার। শোনাও বানু, আর মাতিস না। এর ভিতরে কইলে না নি, একদিনে স্বাধীনতা করা যায় না নি। 26 তারিখে গু আর 15 তারিখে গু। আচ্ছা, এখন তোমার কিলা কইনা বেটি লাগে বা? নাইস। সুন্দর। পাগল না কিতা বা? নাইস কিতা? নাইস মানে তো সুন্দর বা। আচ্ছা। নমাজ লাগবো। বেশ কাটটা না। মোটামুটি। সুন্দর করে কথা, তোমার ব্যাপারটা কিতা? ফরি উরি চাও না কিতা বেটা? না, না। একবারে মধ্য শ্রেণী, যত একবারে আকাশ ছোঁয়া ছম্বিও সুন্দর না। মোটামুটি আর একটা মানষে আনলে আইলে কইতা ঠিক আছে, ঠিক আছে। ও লইলে হইব। ও বেটা, তোমার সকলর বায় চাইছিলায় নি কতদিন? কেন তা কইতাম বা, আমার তো অন্য দিতেও রাজি আছে, তো তাই মাথায় আমি আপনার লগে মাতি। মাশাআল্লাহ, কালা অইতে তোরা কচু অই গেছো। কইনা বেটি সুন্দর লাগে, আল্লাহ, আল্লাহ। ওই বা, তার বাপেও কইয়া দিছো, বালা এগু কইনা বেটি অইতো, বুঝাইছো নি? উচা মুটা অইতো। কিতা করো তুমি? আমি বিজনেস, বিজনেস। বুঝছো না নি, তোমারও কই ভাতিজা। বউত জাতর সুরত দেখছি আমি, বউত কন্যার সুরত দেখছি। ইজাত কন্যার সুরত আমার জীবনে দেখছি না রে বাবা। এর মধ্যে পরি লাগে। আমি আর কিছু, ও বেটা, দেউ বা চাই। চাবা। মাশাআল্লাহ। ফিগার তো ঠিক আছে, ভাইয়া, মাফ দিলে। এর উপরে যাইবা না। 2.75। ও। ছাত্তির মাফে মাফ, বুঝছো না? ও, লাগে। খাইবা, খাইবা, এক কাম করিও। তুমি যে কোয়ালিটি কইছো, ইলা মিলতো নায়। তুমি এক কাম করিও, শনিবারে স্বাধীনতা আছে। স্বাধীনতা না নি বেটা? জি। স্বাধীনতা আছে। অনো যাই, এগুলো কাটাইলি ভাই। কোন স্কুলো? কোন স্কুলো বা? ও, আমরা বাড়ির ধারো স্কুলো। ও, সারা স্কুলে অইবো, আমরা বাড়ির ওখান, বাড়ির ধারর ওখান অইবো। অনো বেশি জমে। ওই, যাই হোক। অনো বালা স্কুল আছে আর। আর অইবো। যাও কি? চাচারে কইয়ার বা লাস্ট এখান। তার বাপে কথা কইছইন, কালা অইলে মুটো অইতো আবার। খন্নাসর ফুয়া। ই জাত এগুলা আমার বংশর কুনুগি দেখো না, লা হাওলা। আও, আটে, আটে আও। ও রাস্তাঘাট গুনো গুনো ঠিক করাইন না বা। ও দেখছাই, এর মাঝে মেঘ দিয়ারলে তো আর আল্লায় দিছে, বাড়ি থাকি বারনি যায় না। কি জাতর পিছলা, আর ও অনো যদি উল্টা খাই, কো মাড়ইল গুয়ার রইব নি রাস্তা। ইটা কুনতা অইতো না দাদা, তুমি তো স্বাধীনতা লইয়া খালি ব্যস্ত অইতে আসছো দিয়া। সেটা গৃহস্থী সব বাদ দিয়া, খাবার দাবার বাদ দিয়া, খালি স্বাধীনতা, স্বাধীনতা। আমার কিতা খেত গৃহস্থীর সময় রইছে নি? আল্লাহ আল্লাহ বলতে এখন স্বাধীনতা দিয়ে তো তুমি করতা কিতা তুমি? ও মে, তুমরা তো আছলায় না দুনিয়াত, তুমরা কিতা বুঝ পাইবায় স্বাধীনতার মর্ম? কিলা মানুষ মইলা? মুছ পাকি যার, সব বুঝবায়। ইটা ব্রিটিশে কুদাইছে, তুমার নাম বেতন দিয়ে ফিটিছে। সব জানি। ইটা তো মে তুমি গপ হুনছো, হুনিয়া কইতরায়। ওই তো, ওই যে আমরা ভাইটা মানে ইটা জন্ম লাগে গেছে, ব্রিটিশে কিগু, কিগু দে বাঙ্গইন নি? ও লাগে তো ওলা দেখা যায় তো। বাঙ্গইন, আচ্ছা, আচ্ছা। না, তোমার আল্লাহ দে। তো ধরি, আমার হালাই দিবা তুমি। কিতা রে বাঙ্গইন? আলাইকুম সালাম, বালা আছো নি? আসসালামু আলাইকুম। আলাইকুম সালাম। তোরে যে দেখলাম, দর্শন খান দিলে যে ওখানো বেশ। এনে বও, কাবি কাবি বলে দিবা গিয়া অনো। ওই কুটাগু দেখিয়া বইও। কুটা আমাই দিব। সবাই হরিয়া বউ, এই নো রোদি বইছো কেনে না? ওই বস, তোরে দেখে দিছে না। আর হয় তাহলে বইতাম, আর জলিয়া নিতাম। কো যাইবা? এ বুড়া বেটা অইয়া আছে, আবো বুলে চকলেট খাইতো। ও টাকু ভাই, দাড়ি তো বেশি দল অই গেল, কিতা ব্যাপার? ওই তো নানি মে, তুমি যেমনে গেলা এখন খানো আর দর্শন নাই তুমার, খবর আন্তর নাই, বিয়া শাদি ইতা কিতা করাইতরা? ও টাকু ভাই, এই দুঃখ তুলিও না। আন্দোস কেনে? ও যেন ওগু বাগায় নিল। আমি জেল কাটি আইছি 9 বছর। আল্লাহ দে দে মাই। জেলর মাত হুনিয়া রে ভাই, আবার আবু বউ বিষ করে অনো। কি জাতর ডান্ডা। আমারে 9 বছরর জেল দিল। দিয়ালে টেকা টুকা দিয়া, আমার ভাই আনতে, তাই মিলাইয়া, জাগা এখান বন্ধক দিয়া, বাদে 2 বছর কাটিয়ালে ছাড়িয়া আইছি, আইছি। আচ্ছা হোক, আল্লাহ যা করইন বালার লাগি, জেল তো আর কাটিলাই মে, বালা অইছে। ও বালা অইছে নানি, বালা অইছে। খাসলতে জেল কাটিছো মে, খাসলতে কাটিছো। তুই আরো করে বেটি। মাইরে খাইছে মনে কয়। তুমি তুতা করিও না, আমি আর নইলে যেমনে মারমু লাঠি দি কুচা। না, জেলো নিচে লাগি নিয়া। ভালা লাগে। টাকু ভাই, কিতার লাগি বাদি? কিতার লাগি বার অইছি, ও বাই দিও গাউ। হরুতা মরুতা অগুইন তো দে। খাইলে, কইতাম কই। বুড়া জুয়ান সাদা, সাদা দে কইমু। ও, কই গাউ দে হরুতা মরুতা অগুইন, ও বুড়া দুড়া। যেগুইন আছইন আগুলি দে কইমু। ও, সামনের শনিবারে স্বাধীনতা দিবস মে। ইনো তো টাকা লাগবো, সারা স্কুলো গিয়া, ও, পতাকা উতাকা উঠানি লাগবো। এর বাদে পুরা হেরুরও আছে হদুতান। টাকা লাগবো, মুরব্বি মানুষ না থাকলে গাঁও রইব নিবে। ইলা না, দেখালে কই? স্বাধীনতা বালা না কাম বালা? তাইন বুঝুন না, খালি স্বাধীনতা, স্বাধীনতা। ওই যে, ওগুরে দিদি বোন, ওই বুড়া বেটা এগুলা। ওগুরে কইছিলাম, হরু থাকতে স্কুলো যাইতো, গেছে না। ও তার লাগি খালি নাও মারি মাতে। কোন বালা রাগ উঠিব। দাদারে আরেকটা জিনিস কই। আমি ইতা বউত আগতেই তানে বুঝাইয়ার, তাইন স্বাধীনতা কিতা, ইতা তাইন বুঝইন না বুঝি। ওই রে ভাই। বুঝাইছো নি? তাইলে অশিক্ষিত নিয়া সমাজ চলা যাইতো না। স্বাধীনতা কি বস্তু এরা বুঝছে না। স্কুলো গেছে না মে, হরু থাকতে খালি বাগিছে। নাইকল গাছর তলে বই থইয়া বাগিছে। বাঙ্গইন। আমি মে হউ, যে সময় স্বাধীনতা করছইন, দেশ স্বাধীন অইছে, ও আমি আছলাম, তার, ও আমার নাতির মাইজলা ফুয়ার লাখান আছলাম। এটুকু দুই ক্লাস পড়ছি, কম নি বুঝবাইতে নি। ও বুধবাও, কিছু হিরানি ঠারাও। যদি পড়াশোনা করতায়, আইজ স্বাধীনতা কি বস্তু বুঝাইলা এনে? তা খেসা খাইয়া ঠিক কইছেন। ব্রিটিশে কিরাত পিটা পিটি কিবা বাইরে কালো লাইছে লালি। ও বেটা, ইতা খেসা তো আইজ স্বাধীন দেশো আছো। খেসা কস কিতা? আমি তো আনতে কইছি, বহুত মার খাইছি, ব্রিটিশে লাতে আইছি ঠান্ডা দিয়ে। তুমরা রে, হুনো, হুনো, বলার মাতিও না, বুঝছো নি? আর গুছা উঠাইও না। লাঠি দি বাড়িয়া, বুঝছো নি? তুমরা রে ফেসা করি দিলিম, আধখানি গুছা উঠাইও না। বাঘ বুড়া অইলে তার কাপ বুড়া অয় না। ওনে 10 টেকা লাগবে, তুমি চলো লইয়া আইলে, আমি তো সময় নাই, আমার বিয়া যাইতাম, আমি তো আমার বিয়া রাখা, মানষে কল্লা পাঠাই লিবা, শনিবারে স্বাধীনতা। তোর বিয়া হবা, বিজে গিয়া তো। আচ্ছা, আমি করতে জানি দিয়া। কিতা করতে গিয়া? চকলেট লাগতো না রে বউ, চাচা। হনো যাইতায়? স্বাধীনতা কিতা তে? চকলেট তো স্বাধীনতা, আর কিতা? হনো গেলে বুঝাইবা কিতা স্বাধীনতা কি বস্তু, দেখবা গেলে। মাথা ঠান্ডা করো। স্বাধীনতা কিতা খালি চকলেট খাবার লাগি নি? যাও, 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 জনগণ অধিনায়ক। পারস না, তুই তো হিকিতে না নি, তা হিকা লাগতো না নি। তোর কিতা দেশর লগে মায়া নাই নি? আছে তো, দেশর লগে কি, দেশর লগে দেশর লগে জান দিলে আমি টাকু ভাই। জান কিলা দিতে, কিলা দিতে, তোর অনো হেঙ্গার জোড়া লাগানিত গিয়া জান দিতে নি? ইটা তো দেশর কাম তো। দেশর কাম। সারা বছরে একদিন আইলো স্বাধীনতা দিবস, অউ স্বাধীনতার লাগি কত মানুষ মইলা, কত মানষে যুদ্ধ করছইন। তুমি জানো না টাকু ভাই, সারা বছরে এক স্বাধীনতা নাই, ই বেটায় কয় দুগু, 26 তারিখ আর এগু বুঝি। দুই দিন যাওয়া লাগে। ও মে, 26 তারিখ যেগু, ইগু অইলো গি কিতা প্রজাতন্ত্র দিবস, আর ইগু অইলো স্বাধীনতা দিবস। প্রজা স্বাধীন। ও একটা লাগবো দাদা নানি, একটা নানি। তো ফ্ল্যাগ দোকান তো উঠে না, এখান তো উঠে না। ফ্ল্যাগ মে সারা দেশর এক জাতীয় ফ্ল্যাগ তে দোকান খান থাকি আইতো মে, আরেক দেশর এখান তুলিতা নি মানষে? বলান, বলান তুতা, আরেকবার তুতা করিস না, নইলে লাঠি দি বাড়ি মারি বেচা করি দিলিমু। আমি তোরে কইছি শনিবারে তুই আইতে, ফজরর নমাজ পড়িয়াউ তুই মোর বাড়িত আই যিবে। টাকু ভাই, তোমার বাড়ি যাইতাম, তোমার বাড়ি ফ্ল্যাগ তুলতায় নি? আমার বাড়ি তুলতাম কি বে, স্কুলো তুলমু, স্কুলো। আর স্কুলো, বাড়িত ইতা তুলা যায় না নি? দেশার বাড়ি, তোর বাড়ি তো তুলতে পার। হে? তোর বাড়িও তুলতে পার। তা আমার বাড়ি তুলমু, আমি আইতে পারতাম না, আমি আমার বাড়ি তুলিমু এখানে। ইনোর অবস্থা সারা আইবা বিশিষ্ট মানুষ, জিনিসটা বুঝবা, স্বাধীনতা কি বস্তু, অখান হিরেদি হারাইবা। বুঝাইছো নি? অখান অনো যাইও। মুরব্বি মানুষ না থাকলে কিতা সভা সুন্দর অয় নি মে? ও টাকু ভাই, আস্তা সাতটা দৌড়াই এক বিয়া লাগাইছি, তুমি আমার কথা বলা দিবা, বিয়া দেখতে আমি রবিবারে। বিয়া? শনিবারে স্বাধীনতা, তুই রবিবারে বিয়ার তারিখ ওগু ফালা। আর বলান অত মাত মাতিস না। যাইয়া দি আল্লাহ আল্লাহ। স্বাধীনতা কিতা অখান গাইডে দি হামাইবো, বাদি গেলে। যাইতে লাগবো নি টাকু ভাই? যাওয়া লাগবো, তুই মিস করিস না। ফজরর বাদে আইস। যাইগে তো লো, জলদি যা। ও নাহুমা রগুটো লই যাইমু আমি। বিয়ার তারিখ বদলাইও, স্বাধীনতা যাওয়া লাগবো, দাদা যাইবা। ও কইয়া। স্বাধীনতা যাওয়া লাগবো, আইস তুই মিস করিস না। যাওয়া লাগবো। ও নাতি। শুনো জি। ওই আরতে যাইগি। যে যাউক্কা, আসসালামু আলাইকুম। কষ্ট করলা। আলাইকুম সালাম। স্বাধীনতার দিন দেখা অইবো, জি, আল্লাহর হুকুম ইনশাআল্লাহ, অইলে। দেখা অইবো। আর ওটা নাহুমা রকল রে। কিছু না, বুঝাই আর আমি আরো কিছু বুঝাইমু। ওখানে। নৌকা। যাই দিতে। বিয়া বড় না, বিয়ার ডেট বদলান যাইবো। বুঝছো নি? বিয়ার ডেট বদলান যাইবো, স্বাধীনতা বদলান যাইতো না। তাহলে যাইবা। তে বড়া, বাতি দিয়া, কাম তো বলা বালাও করছস। পার্সেন্টেজ এখান দিমুনে আরো দেখিস, বিয়াতে এখান লাগাইছস। আর জিও করিস, চল ঘরো গিয়া চা এক কাপ খাই। ফিকা বেটা দুধ নাই, ছিড়ি গেছে। খালি রে বাবা, বিয়া, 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 বিয়া। বিয়া ছাড়া ভাত খাইবো কিতা? ভাই, আও। আসসালামু আলাইকুম। কিতা খবর? আছো ভালা? মোটামুটি ভালা। আপনার শরীর আমি তো উদ্দেশ্যে আইছলাম আপনার দেখা করার লাগিয়া। জিও। আপনে হুনিয়ার বড় কষ্ট কররা। আমরার এলাকাত আপনার লাখান একজন মাস্টার আবায় আমরার এলাকার বউত একটা উন্নতি অর। হুরুতা মুরুতায় দেখছি ঘরে ঘরে দৌড়িতরা কিতা স্বাধীনতা দিবস উদযাপন করতা। জি, কথা অইছে গিয়া, আমার তো school single teacher school, আমি একলাউ পড়ি গেছি ইখানে। আর বর্তমান ই সমাজো আমি আমার যে স্কুল যে এরিয়া যেটা আছে, এই এরিয়াতে যে এত মানে মানুষর যে সমস্যা, মানে স্বাধীনতা বিষয় নিয়া যে মানুষ এখনো পর্যন্ত অবঘুমর মধ্যে রইছে, এই বিষয়টা বুঝতেও চায় না। আর আমি আইয়া খবর লাগাইছি এই জায়গাতে, আওয়ার পরে শুনলাম যে আপনার কথা বিশেষ করি মানে প্রায় মানুষে কইছইন যে আপনে এক সময় এই স্বাধীনতার বিষয়ের উপরে মানে বিভিন্ন ধরনের সেমিনার করছইন, প্রোগ্রাম করছইন বা মানুষরে উৎসাহ দেওয়ার লাগিয়া বিভিন্ন ধরনের ব্যবস্থা মানে নিছইন। কিন্তু হঠাৎ করিয়া কিতার লাগিয়া আপনে এই বিষয় থাকি সরি গেলা গিয়া, বা এখন আর স্বাধীনতারে আপনে বেশ পছন্দ করইন না। ও আমার মানে মনর উদ্দেশ্য আছলো যে আপনার লগে বিষয়টা যোগাযোগ করিয়া যে আপনার কুন জায়গাতে মানে সমস্যা অইছে আর আপনারে আমার সঙ্গে পাইতাম, আর আগামী শনিবারে যে 15ই আগস্ট আমার স্কুলে উদযাপন করতাম, তাই আপনারার সহযোগিতা ছাড়া আমি কিন্তু কাজটা করতে পারলাম না। হুনো রে পুত, নিবাইল বলো আগুইন তুলতায় চাইতরায় নি। ইতা বউত করছি, করতে করতে মানুষরে বুঝাইবার কুদরত নাই স্বাধীনতা কিতা। ইগিয়ে কয় পরাধীনতা, হিগিয়ে কয় ইখানর নাম স্বাধীনতা, এগিয়ে কয় ওটা। বহু, কিন্তু এই সেই স্বাধীন দিবস সম্পর্কে যদি মানষে অক্ষরে অক্ষরে বুঝতো, তে আজকে আমরার দেশ ইলা থাকলো না অনে। আচ্ছা, আজকে এইভাবে আমরা লাঞ্ছিত অইয়ার, বঞ্চিত অইয়ার, ব্রিটিশের আমলো লাঞ্ছিত বঞ্চিত অইছলাম। উপযুক্ত নেতা অকল আছলা, আমাদের দেশ স্বাধীন করছলা, করিয়া আইজ আমরা স্বাধীন। আমরা ছিলাম সেই ব্রিটিশের পরাধীনতার গ্লানিতে শিকলে আবদ্ধ, কিন্তু ইতা মানষরে বুঝাইবার কুদরত নাই। ইয়া রাসূলুল্লাহ, ইতা মানষরে কইয়ারলে আর তুমার লগে মাতিলা আর হরিয়া গিয়া আসইন। আপনে আগে একলা কাজ করছইন, এখন আমি সঙ্গে আছি। আর আপনার আমার যদি এক অইযায়, তা অইলে কমপক্ষে যারা বুঝের না এই স্বাধীনতা সংগ্রাম কী বস্তু, যে ব্রিটিশরা আমাদের উপর কীভাবে অত্যাচার করছে বা এর ভয়াবহতা, ইটা আমরার জনগণর কাছে বা যারা বুঝের না, তারার কাছে সঠিক বার্তা যদি আমরা পৌঁছাইতাম পারি, তাহলে সবে বুঝবো। স্বাধীনতা যে মানের না, এরকম না, সবে স্বাধীনতা মানে মানের, বুঝের, কিন্তু ইটারে পালন করের না। তো ওইটারে পালন করতে লাগবো যে আমরার যে বর্তমান প্রজন্ম এবং পরবর্তী যে প্রজন্ম আইবা, এরার কাছে কিন্তু আমরা একটা বার্তা বা মেসেজ দিয়া যাইতে লাগবো যে আমরা স্বাধীনতা এইভাবে উদযাপন করছি, পরবর্তী প্রজন্ম আইলে তারাও এইভাবে উদযাপন করতো। তাহলে আমি অখন আমার আশা করিয়ার আপনে না করতা নায়, আমারে সঙ্গ দেইন, আর আমরা গ্রামর মানুষরে বিষয়টা বুঝাইয়ার। আর তো মাত্র 2 দিন হাতো আছে, শনিবারে 15ই আগস্ট, আর আমার স্কুলো বড় ধরনের প্রোগ্রাম করমু ইবার, এই প্রোগ্রামো আপনেও থাকতা। আর আমি আমার এসএমসির লগে আলোচনা করিলিছি গিয়া, আমি আমার এই প্রোগ্রামের আপনারে চিফ গেস্ট আমি করমু। আর স্বাধীনতা সংগ্রামী কিছু মানুষ এখনো আছইন আমরার এলাকাত, যে আমরার ঠাকুভাই যে, তাইনও স্বাধীনতা সংগ্রামী, তাইনও 1947-র আগে মোটামুটি তাইন মানে বুঝদার আছলা, বা তাইনও ছোটোখাটো কিছু মানে এই অংশগ্রহণ করছইন স্বাধীনতা যুদ্ধে, তানে আমরা এখানে সংবর্ধনা দিমু। এই সিদ্ধান্ত যেটা নিছি, ইটা আপনার মতে কিতা? অউ যার নাম কইছো ঠাকুভাই, অউ এক মানুষউ আস্তা গাঁওর মাঝে চাইরো বাজু বুঝরা, কেউ বুঝে অউ বাজু, কেউ। এখন আপনার লাখান একজন শিক্ষক পাইয়া মনে মনে আমারও আপনার লগে একটু কাজ করলে সমাজরে আরও সচেতন করা যাইবো, শুধু স্বাধীনতা ব্যাপারে নায়, বিভিন্ন ব্যাপারে সচেতন করা যাইবো। এই জন্য আমারও মনে মনে আছলো, তুমি যখন কইলিছো আর নিজে বলে নিমন্ত্রণ লইলাম না, আপনে যখন কইলিরা, হাতে হাত মিলাইয়া স্বাধীনতা সংগ্রামর লাগিয়া যে আমরা প্রচার করতাম সমস্ত এলাকাতে। স্বাধীনতার আর মাত্র রইছে 2 দিন, শনিবারে সভা, স্বাধীনতা। তো হিসাবে আমরা তো প্রস্তুতি সভার ডাক দিছি, সারা গাঁওরে তো কইছি আটি আটি, সারা দিকে দেখে মোটামুটি আই গেছইন গিয়া। আর দুই চাইরজন বাকি রইছইন, তাইন আই গেলে গিয়া আলোচনা করা আরম্ভ করমু। আমার ঠাকুভাই যে তাইন তো অইলো গিয়া স্বাধীনতা সংগ্রামী মানুষ। আমার তো ঠাকুভাই তো আইছইন, আইছইন। আর ঠাকুভাই আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম। জি, ওয়ালাইকুম। আইছইন নি? জি। তুমিও লইছলায় নি বানে ফাড়া আমার লাগি? তা মাতিয়া লাভ নাই। আরো কত মানুষরে বুঝাইয়া আইছি, আইছি। মাস্টর সাবরে কইয়া। জি। আমার থুড়া দেরি অইগেছে, অউ পথ ইখান বালা নায়, বুধবাইতরা তো আইতে বড় সমস্যা। এর মাঝে অউ অগুরে লগে আনছি। ধরেও না আমারে জুত করি। আচ্ছা, কাম আরম্ভ করতে মাতামাতি বাঙ্গইন আইছে না? না, অউ তো খালি বাঙ্গনিয়া বাকি রইছে, সারাউ আই গেছইন গিয়া। আর একটা ই কার ফুয়া? ও আমার ছাত্র। আচ্ছা। কইয়ার বা, থুড়া কষ্ট করি যাও। বাঙ্গনিয়ার বাড়ি চিনো নি? ওই আছি। যদি পাও তারে বাড়িত কইও আইতো জলদি বললে, সারায় বার চাইতরা। বুঝছো নি? আচ্ছা দে, আয়। যাও। ও, স্বাধীনতার আছে আর মাত্র 2 দিন। আর অইতা কাম কাজ কিলা কিতা করতায়, কিলা সুন্দর রয়, সাইসি জিলে যেলা অয়। আপনারা সারা তো আছইন। জি, জি। আর আমরা বুড়া মানুষ অইয়া আর আমি কিতাও করমু, এর বাদেও আর যেখান পারি সাথ দিমু আর কি, আর কিতা করবায়? কিতা কর? জি, মাস্টার সাবরে কই, তাইন আপনার সমান পরিশ্রম কররা, ঘরে ঘরে আটিয়া না রে স্বাধীন ব্যাপারে আমি তো তারারে উৎসাহিত কররা এবং আপনার সুগান গাইতরা। মাঝে মাঝে আমার কথাও কইন, না মানিয়াও মানিয়া রইলে। আমি তো প্রথমে মানে স্কুলো এখানো আমার অ্যাপয়েন্টমেন্ট অওয়ার পরে যে আমার যে একটা চিন্তা ধারণা আছলো যে স্বাধীনতা দিবস আমি এখানে উদযাপন করতে পারমু কি না, এরপরে আমি একটু খবর লাগাইয়া যখন দেখছি আমার ঠাকুভাইর কথা, আপনার কথা, জি, জি। যে আপনারা পুরানা মানুষ, জি। যে এইখানোর লাগিয়া আমার তো ঠাকুভাই তো স্বাধীনতা সংগ্রামী ডাইরেক্ট। তে আমার মানে এত বেশি ভালো লাগছে যে আমি যে স্কুলে যে চাকরি কররাম, ওই স্কুলর আন্ডারে আমার যে স্বাধীনতা সংগ্রামী মানুষ আমি পাইছি। আমার বাঙ্গুইন মিয়া আইতে এখনো দেখি লেট করইন গিয়া, ওলা খবর দিলাম, ছাত্রটারও পাঠাইয়া দিলাম। আইবো, নাই। ও তো আমার আই গেছে। আলাইকুম সালাম, আইছো নি? এখন না, ঠিক আছে, ঠিক আছে। এখন ফেলেন যাবি, ফেলেন যাবি নি? বও, বও। ও, আমি হেরান, আমি মাটি করে বই। বাজি, বও, না, তুমি বও, তুমি বও। আচ্ছা। হ্যাঁ, আচ্ছা, অইবো। না, আমরা আর স্কুলর ভিতরে জাগা করলাম না, যে গরমর মাঝে কারেন্টও নাই, আর কইলাম তো বারিন্দাত বইয়া আলোচনা করিলাই গিয়া। মাস্টর সাবরে কইয়ার, ই আন্দাজর গরম লাগে। জি, জি। আমার তো সারা শুরু বার অই যার, জলদি করিলাইন। মাত কথা। দিয়া এখান দিলা দিতা কই স্কুল। দিয়া, ও, খালি কুল ফরুকুর ব্যাপার দা, আজকে বিয়া ওখান দিয়া। এ তার বিয়া লইয়া আমার বাঙ্গুইন মিয়ার খবর, তাইন তো খালি বিয়া শাদি লইয়া আছইন ব্যস্ত। এখন বাদ না, দে। এগুলো বালা কাজ, এটাও খারাপ নায়, এটাও বালা কাজ। করতে আচ্ছা। যাই হোক, এখন আমরার তো মূল উদ্দেশ্য অইলো গিয়া আমরা স্বাধীনতা দিবসর সামনে রাখি আজকের যে মানে প্রস্তুতি সভা। তে ওটার লাগিয়া সারারে ডাকাইছি গ্রামর মানষরে। আর আমরা এই প্রস্তুতি সভার মাধ্যমে আমরা আজকে আমার সিদ্ধান্ত করতাম যে আমরা এই পতাকাটা কটার সময় উঠাইতাম। তা আমরা ওখানেও কইলাম সব দেশর লগে মিলাইয়া যে আমরা সকাল 7টার সময় আমরা জাতীয় পতাকা উত্তোলন করতাম। অয়, অয়, 7টার সময় থাকুক। আর কমপক্ষে আমরা আমরা পুরা দেশর লগে মিলাইয়া চলতে আমরা। জি। আর কমপক্ষে আমরা গ্রামর মানুষ, আমার এই স্কুলর আন্ডারে যারা যতটা পরিবার আছইন, সব পরিবারের অভিভাবক এবং ছাত্র এই জায়গাতে উপস্থিত থাকতাম। আর থাকতে লাগবো। যে থাকতে লাগবো। আর ওই যে বাচ্চা যারা আছইন, আমার স্টুডেন্ট যারা, তারারেও আমি কইয়া দিছি, আপনারা গার্জিয়ান যারা, তারারেও কইবা, আওয়ার সময় কিছু ফুল টাল এসে আনিয়া মানে আনতা, আমরা এখানে সাজাইমু। কারণ এটা অইলো গিয়া দেশের যে ভারতবর্ষ যে আমরা স্বাধীন অইছে, এই স্বাধীনতা সংগ্রামী যারা, এরারে সম্মান দিতে গিয়া আমরা এটা করতে লাগে। যদি এরা তারার যে রক্তের বিনিময়ে আজকে আমরা দেশ স্বাধীন করছে, যদি তারা এটা না করতো, তে আমরা কিন্তু আজকে পরের গুলামি করলাম অনে। আজকে আমরা নিজ স্বাধীনতা, স্বাধীনভাবে আমরা কথা কওয়ার অধিকার পাইরাম, আমরা রাজনীতি করার অধিকার পাইরাম, ওই যে আমরা প্রত্যেকটা অধিকার আমরা পাইছি। যদি ভারতবর্ষ স্বাধীন অইতো না, তে আমরা পরাধীন থাকলাম অনে, অন্যের গুলামি করলাম অনে। আর আমরা অন্যের, এই যেহেতু মানে আমরা দেশ স্বাধীন অইছে, তাই আমরা স্বাধীন। কিন্তু যারা মানে দেশরে স্বাধীন করতে গিয়া বলিদান করছইন, তারার লাগি আমরা এই সম্মান জানাইতাম। আর আমার তো ঠাকুভাই এখানো আছইন, তাইন স্বাধীনতা সংগ্রাম তাইন দেখছইন, তান কাছ থেকে আমরা শিখতাম। তা আমি কইমু আমার ঠাকুভাইরে, তাইন সামান্য কিছু আলোচনা করউক্কা যে আমরা এই প্রস্তুতি সভা নিয়া। খানি থাকবো নি ইনো? খানি দি কিতা করতায় মে, এদিন কিতা খাইবার দিন নি? চকলেট টকলেট খাই নি। চকলেট তো ইতা খুশি ফুর্তি করিয়া হুরুতারে দিলা দুগুয়া এগুয়া, হুরুতা আইতা গুয়ামা করি। এদিন তো মে আমরার খুশির দিন, ঠিক আছে, এদিন আমরার দেশ স্বাধীন অইছে, সারা ঠিক আছে, কিন্তু স্বাধীন অওয়ার পিছনে যে করে যে কত মানুষ মইলা, কত মানষে কত কষ্ট করলা, কত মা বইনর ইজ্জত গেল, কিতা মাস্টর বেটা? জি, জি। এখন যেটা আমি আর ইনো কিতা কইতাম, সারা হাপ্তা থাকি সারা গাঁওত ঘরে ঘরে গিয়া বুঝাইয়ার। আমারও তো ও নাতিয়ে দেখছে, ও বাঙ্গইনরে গিয়া কইছি, আল্লায় তার ভিতরে বুঝখান হারাইছইন, ওখানও বেশ। ও আমার নাতিগিও, ও গিয়া কয়, আলি উড়িতো আর রুয়া রুইতো, বলে চলে ধরিয়া আনছি। জি, আপনি পরিশ্রম করছেন, এটা আমরা খবর পাইছিলাম। ওটাও। তোমার তো মে ফুড়ি এগু আছে নানি? জি অয়। ও গুতারে কইও বুলে সুন্দর করি সাজি গুজি আর ফুল উল ফাড়িয়া ইয়ে করিয়া উগি দেশ কিতা? মনে হয় বিয়ার মাত মনে হয়। জি না। কান থাকে সব সময় ফাতা দে। এদিন আইতো কইছি স্কুলো সুন্দর অইয়া সাজি গুজি আইয়া স্কুলো ও পতাকা উঠানি অইবো, এর বাদে জনগণ গাইতা, এর বাদে তুরা ফাই ফুর্তি কর। হয়, হয়, সুন্দর। আমার ফুড়ি এগু আছে, দিমু আড়ি উড়ি দিয়া দিমু সুন্দর করে ফুল দিয়া। ও, আর কই যাইতো? খেলা উলা আছে না রে, মাস্টার সাহেব? জি, খেলা তো। আমার টিম, আমার টিম, ঠাকুভাই হিম্মত লাগছে আমার লগে, ফুটবল। আল্লাহ দোয়াই রে, খেলা তো ইনো মেইন না রে, খেলা তো অইলো গি, ইতা তো লগে থাকলো হুরুতারে একটু ইয়ে করলাই, সারা জমাইয়া হেডু খেলাইলা, ইয়ে করলা, ফরাইজও থাকলো তুরা, কিতা মাস্টর বেটা, ফরাইজ আছে না? ঠাকুভাইরে আমি কই, ঠাকুভাইরে আমি কই, আমার বাঙ্গনিয়ার বাধা দিলাম নাই। এটাও তো ফুর্তি উৎসাহ। ও, ফুর্তি। মানে আমরা একটা মানে এই স্বাধীনতা দিবসের একটা উৎসব হিসাবে আমরা মানিয়া নিতাম। ইখান তার তাবলাইস না, বাঙ্গিলি উৎসব হিসাবে মানিয়া নিতাম। এই হিসাবে ওই যে খেলার টিম যেটা, দিলাইবা ঠাকুভাই মানে এক টিম আর আমার বাঙ্গনিয়া এক টিম। আমরাও দেখিলাম একটু মাঝে ফুর্তি করিলাম। বিভিন্ন ধরনের খেলাধুলা আছে। মুই কিতা আর খেলাইতাম পারমু নি বে, মোর কিতা ওতা বলে। ও, দেখিলাইমু আমরাও, মানে একটা ফুর্তিও করে নিলাম। আল্লাহ, আল্লাহ। যা, দেখিলিমু। আর 1947 ইংরেজিত কি জাতর দৌড় দৌড়াইলাম মে। হতা ইয়াদ করি দিদিমু দৌড়, আল্লাহ যাবা। আল্লাহ, আল্লাহ। তে, ওল্লাহ থাকোক, আল্লাহ, আল্লাহ কথা। আর শনিবারে সাদায়, ও মাস্টর বেটা রে, সাত বল দিও। আমরা এই সিদ্ধান্ত নিছি, এসএমসি সিদ্ধান্ত অনুযায়ী আমরা স্বাধীনতা সংগ্রামী ও ঠাকুভাই, তানে আমরা এদিন সংবর্ধনা দিতাম। ইটা তার কাম কিতা? দিমু, তানে আমরা গামছা দিমু, মালা দিমু, মানে ইটা অইছে কি আমরার যে স্বাধীনতা সংগ্রামী তানে আমরা পাইছি, তানে আমরা উপযুক্ত সম্মান দিমু। খানিও দিমু। হয়। আর আমার ওই যে বড় ভাই যে, তাইন তো আগে খুব বেশি মানে কাজ করছইন, মাঝে তাইন মানে একটু ব্রেক মারি দিছিলা কিতার লাগি। যাই হোক, এখনো তান আবার রেইস উঠছে, আমি তানে পাইছি, কইছি। আমরা এই দিনকুর সভাত তানে আমরা চিফ গেস্ট করমু এখানে। এই, আর আপনারা সব সময়র প্রতি লক্ষ্য রাখিয়া উপস্থিত অইতা। আর সারা দিন ব্যাপিয়া খেলাধুলা সব কিছু এখানে অইব, সাংস্কৃতিক প্রোগ্রামগুলা অইব, আর স্বাধীনতার উপর দীর্ঘ আলোচনা অইব। আমরা সব আইয়া শুনতাম, কারণ এখান থেকে আমরা একটা শিক্ষা পাইমু, আর ওই শিক্ষাটা কাজে লাগাইয়া আমরা পরবর্তী প্রজন্ম তারার কাছে আমরা জানাইয়া দিতাম যে 1947 ইংরাজিতে আমাদের দেশ স্বাধীন হইছে। প্রায় 200 বৎসর আমাদের এই দেশে এই ব্রিটিশ সাম্রাজ্যরা যে তারা আধিপত্য স্থাপন করি আমাদের উপর যে বিভিন্ন ধরনের অত্যাচার, জুলুম, নির্যাতন করছে, এই নির্যাতনের হাত থাকিয়া রক্ষা পাইতে গিয়া মহাত্মা গান্ধী, জওহরলাল নেহরু, ক্ষুদিরাম বসু, এইরকম আরও শত শত মানুষ মানে প্রাণ বিসর্জন করছে। প্রায় 57 লক্ষ মানুষ, এই 57,000 উলামায়ে কেরাম এই যে শহীদ অইছইন। দিল্লি থাকিয়া নাগপুর রাস্তার মধ্যে এমন কোনো গাছ আছলো না যে গাছে আমাদের ভারতের মানুষের যে ফাঁসি দেওয়া অইছে না। যে এইরকম মানে মানুষে আত্মবলিদান, কষ্ট, ত্যাগ স্বীকার করিয়া আমাদের দেশরে স্বাধীন করছইন। তাই এই স্বাধীনতার দিবসরে আমরা সামনে রাখি আজকের এই প্রস্তুতি সভা ওখানেও শেষ করি দিলাম। আর আমরা সব মানে উপস্থিত থাকতাম। জয় হিন্দ। জয় হিন্দ। জয় হিন্দ। জয় হিন্দ। তে আল্লাহর আল্লাহ, উঠি মাস্টার বেটা। ও তোমার মোবাইল মনে হয় রইছে। তে যাইগি। সারার লগে দেখা অইবো শনিবারে। আর যদি মাত কথার মাঝে কোনো ভুল অয়, আল্লাহর ওয়াস্তে মাফ করিও। আমরারেও মাফ করবা। রাখো গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।